salam buah jual, jenidah buah dapres, salam buah salam barang. Tuh tanya orang dari si petinya, ikan ada yang tak boleh boleh nira mesti si pikir na, anu atau bisa pakai mana lucu produk sama jom bagi dulu ah. Tuh orang tanya apa, cula yang tahu kan? Tuh nado cula motor kan? Tuh cula itu kan cara motor kan? Tuh jangan cula itu kita kati kati hilang, anu atau jangan motor motor hilang, orang kan? Tuh nado cara motor kami tak gila, anu aja hasil ini bina gila nado. Cara masalah aku lagi ya, tuh cara masalah ini bina, tuh nado di masalah dalu kuipa, tuh mana pura-pura cula dalu kuipa, aja nado katanya mau aja kati kati cara nado kan? Nado cara motor kan? Mana? मोटा मोटा जहाँ भी आ बीए ब्रेक कर देंगे हम कितना भी हम के जॉब करा कर के आने को तो बिना गया तो नॉर्मल से भी जितने भी ना नॉर्मल लगे इतने वीडियो ना सारे तहने कर दिया आह हमारा तो इन लोग दिन दिन ही लोग डाका था तो आप जो मैंने अभी तक सितार पे आपने लोगों का तो मैंने सितार पे भी बिना तो आगे दिन इस पे आप लोग करेगा तो इन लोग लोग डाका था बोलती हूँ बिना एगार्टा से नहीं तो बजा करना पाँच टा तो यहाँ तो पाँच छः घंटा आराम से हुए करती है आज इस टाइम बस फुल हो करना तो नॉर्मल पे तीन अच्छा हो गया करना तो इन आड़े से वगैरह मिलता होगा तो 150-200 जहाँ तक पे मैंने बिना सब पे उनके बिना तो लगा तो इन दोनों तो नॉर्मल कहते कि बिना लगी है जब जब मैंने जब तो उनको बिना तो मैं जब तो वड़ा वड़ा लगे समुद्री को पहन मां उन्हें से तीन बिना लग गया तो ना तो पेशल कर रहा हूँ कर तो इन दो वड़ा लगी बिना तो ना तो इन्हें मैं जहाँ तक तीन जो भी तो होगा माता के बिना तो ना आगे अलग बोलिए अलग बोलिए तेरे चौदह तो आज तक तो मीडिया में इधर हो गया और नौ तो बेसी में तक गया तो टाइम है मतलब पे करना मैंने अपने घर के तक गया पे तक बेसी वालों पे तक गया वहाँ पे बेसी गुला तो इन दो छोटे के सात मिनट मध्य मैंने जाते किया तक गया तो छोटे के सात मिनट मैंने अपने तो बेसी बंद तक गया तो नौ आगे जो था किया तार पर मसला को जो जो टाइम लगा तो नौ हो मैंने होती है और यहाँ मसला जो गड़ा होती है तो मुझे मसला तो रेडी है तो पूरा पूरी सात मिनट तक ना तो नौ आगे छका बोल गया तार पर लेकिन कहीं देखा होगा जितना अच्छी लगना मिलते तो छका वो कहीं अब बैठ तो पूरा पूरे सात मिनट ही ये पता मैं जिस टाइप पर है मैं लोग खुद होए पे जहाँ जो भी बिसी बांको तो सना पे बिसी नहीं होते के सना पे हमको तो आठ मिनट नौ मिनट पे तो हो रहा है ना पूरा पूरे सात मिनट ही तो हो पता तो उधर आप इन्हें तीन ऐसी नगला में थे इन्हें तो मैं तो किंतु बहन सिंचो का तो अन्य पे छड़ा करना किंतु मैं तो बांग गजर करना तो तुम्हें तो मैंने नंका लगा पूरे तो बांग गए जरूर करना जितना समय ये तो कौशल इंसे तो उनका सात तो जितनों का गजर हुआ ताहले उन्हें तो दोमे के गोला हुआ तो इन यूनों गोला बांध दो बात दीजिए इन कौशल कौशल तो क्या इंसे जो है तो इन्हें तो इन दो इन्हें सात मिनट तो रखे तके का नहीं तो भैया करना तो नहीं तो इन्हें भी इन्हें चेक हटाओ पर मैं तो उन्होंने हेल्प है तो नॉन रेसिपी बना लगी हटा हुआ का तुरी चुनो ना तो तुरी चुन बना लगा है तुरी चुन तो बना लगा टेस्ट भागे हो जाता तुरी चुन तो क्या बनाना टेस्ट आए पे तो आधी मसाला तो मैं रिफ्रेंड चुन था तो बना लिया तो तुरी चुन में हटा होगा आह नॉन जी तो चना का ना तो चना मसाला यहाँ हम खूब ही भागे तो बाई चांस जो आप इन्हें नॉन चना मसाला बांधता है ना तो गरम मसला मैंने गोटा गरम मसला रेड कत पे अंदर या गुड़ मसला पे अंदर तो इन्हें तो चना मसला मैंने आए ना तो गुड़ हाथों गरम मसला बजी मार कर और गोटा है जमा करा गरम मसला फोड़ा रहे गोटा मैंने मैंने आम दालचीनी इलाच लो बंगन वाल में बात कर दूँगा कतर आप मैंने आप किया रोहर मरीच गोटा गरम मसाला तो मैंने आप किया रोहर मरीच चमेटा तेज पत्ता आर बारे ये मैंने आ बेल मरीच तलता तीन गाड़ी एक दस दो आर रसून मैंने आ आधा मैंने आ पियाज मैंने आ पिया माला मरांगा के कतर इंदौर का नौ को दोरी ढोए हाँ आप मैंने बारे या मीडियम से टोमेटो हिताओ का नौ हो रही ढोए अनारे गुड़ों ही हिताओ का आर गुड़ मसला ढी हिताओ का मटे मरीच गुंड तो कटे बेसी है तो कटे झल झल का नवा तो भागे बुझे तो मरीच गुंड मैंने आधे चम्मच थसा गुंड हाफ चम्मच जीरे गुंड हाफ चम्मच ना तो काश्मीर रेड चिली पाउडर का ना और चीनी हपन चमच तो हाफ चम्मच और गोटा गोल मरीच गुड़ो तो गोटा गोल मरीच गुड़ो इन तो फ्राक ही मा इन तो गुड़ो बन मा का ना तो आप जी गुंड थे ना गोटा बम थे ना तो गुंड पे एम दाड़े तो इन तो गोटा जी तो इमा का ना इन तो गुंड तो बन भर बाखान बेसि झाल बना तो नोडे गोटा जीरे में आर नोडे मुहरी में ना तो ना तो फ्राक लगी बेबार तो नीचे हिरी लगे जी लगे इन मुताव का नोडे प्याज और अदा रसून नोडे पाली हिरी लगे में तो रीड हुए कंटिन्यू है जेतो नोडे प्याज में ना तो तब बात और कर गया तो जो जो दियो आपे मने इतने पेज काटे चुलों के लिए पीटा मने रसन से भाप हो चोला गिते तो नोडे तो काटे चुलों तब पेम दाढ़े तो नोटा मिक्सर लगे नोआ बांग दी तिल कते नोआ लगे टोमेटो ही लेता किंतु टोमेटो तो दूल कते आलू पर लेता नोआ ते के पूरा पूरा बेच दे
বেসিন গুলো কা তখন হ্যান্ডেল করতে লাগে তো আপনি যাহা কোটের প্রেসার কুকার কথা হ্যাঁ না তো উনকু তো আপনার মনে হবে প্রেসার কুকার হাতে পেনা দাঁড়াইয়া মানে প্রেসার কুকার যদি সিটি বাম হতে হবে না মানে বাপে সিটি রে না তো প্রেসার কুকারটা পরে কেন তো পেয়েছি তো থেকে কথা পকোড়া দেয় ওনারা বাং দেয় কথা না তো ইন কড়াহে করে না মানে হবে না যাহা যদি বেনা শোনা পিয়া যত হঠেন তো প্রেসার কুকার বাং থাকে বিশেষ করে এত পারা যদি থাকে বাং থাকে তো যত হবে এরকম বেনা দাঁড়ায় না ওনা খাতির থেকে পুরোপুরি মানে কড়া লাগে দেখা ইন আনর্মাল লাগে থেকে কিরা যাতে যত হবে মানে বেনা তো সুবিধাকে বুঝে না কঠিন আলো মনে রাখতে না তো যাই হোক দুটো সময় দু লাগে তো শুনো লল বড় না মিডিয়াম আছে দিছি না তো গোলমরি চিনি মাখা না গোটা আর মুহুরি আর গোটা জিরে মাখা না মাখানো মেটান তেল পাতা তো খাঞ্জল খাবে যেন আগে ইয়ে গিয়া রান্না দাবার মানা রাখবে বেশি দু বালি কাটা তো সঞ্জয় করে যে খাঞ্জল পর্দা কাটেছিল ওটাই যাবে গিয়া আর ওটাই যে খাঞ্জল যে তো আগে বোতল তো বের গিয়া মনে রে তো মাঝ দিন খাঞ্জল ইয়া কাটে কাটে দিয়া ওই আর এলা চা কাটে গিয়া নি চা মাখানো দমে ওটা যাব না তো গানি খাঞ্জল মানে না ছোটা থাকে দি মেসারা তো ওটা গরম মশলা দিয়ে মাখা না তো গরম মশলা বাটি ভাজি নিয়ে হবো না তো নিতে নিয়ে মাখা না আদা রসুন আর পেঁয়াজ মানে দিয়ে যতক্ষণ বানা বেল ভাতটা ডুবুক মশলা ভাজি হয়ে কাট দিয়ে তো নিজে তো গুঁড়ো মশলা ইমাকে তো গুঁড়ো মশলা ইমাকা মারি গুঁড়ো কাঁচা গুঁড়ো জিরে গুঁড়ো কাশ্মীরি চিলি পাউডার যাহা রেগুলার পেঁয়াজ লিঙ্গ কুসবে বাড়া যায় গিয়া যে এই প্রতিটি জিনিস গে মানে মশলাটা তো কাটি মিনিমাম সমান সমান হয়ে গিয়ে গিয়া মানে তেমন একটা পার্থক্য বান হয়ে গিয়া এই প্রতিটি রেসিপি কিন্তু বেনা যাতে যত রকম মশলা গে মানে যাহা ওরা এভেলেবেল থাকে না ওনা কোয়াতে কি বেনা যাতে মানে আপে বেনা তো সুবিধা হয়ে যাবে না আর কখনো কখনো ওটা কাটি কিছু বেশি মশলা দরকার ওনার একটা বারে অ্যাড গিয়ে কাঁথা দো পুরোপুরি ওরা না মশলা দিকে হয়ে গিয়া এই রেসিপি করে তো নিতে মাখানা চিনি তো নিলে আপে মিক্সার দিয়ে তিল দা নোয়াটাই হতা ওকা তো নোয়া দা আগে এম যাবে যদি দরকার তারপরে এমনি দা ইমা তো দরকার হবে গিয়া তো নোয়া আগে আগে তো ইমা আগে কাটে চলুন তো নিতে ইমা কানা নোয়া চানা তো নোয়া সবার যত ভাগে দিন কথা তো 10 মিনিট ধরে শুধু কষা কষা কাতে আর মানে ধোয়া পাই স্টিম কষা পাই আর যাতে আলো লাঠা মানে যেহেতু নুমাই ধর কষা লেখান তো লাঠা চান্স না যাতে আলো লাঠা মানে যে সময় মধ্যে দূর দূর কাতে কষা পাই না তাকে যদি মাছ না মন পাই পটাম করা যাতে জিনিসটা এসি না মা তো পুরোপুরি কষা হয়ে গেলাম দিনে আর নিতে ইমা কানা চেনা মশলা তো নুমা জায়গায় আপনি গরম মশলা ব্যবহার দাঁড়িয়ে আর যেহেতু মনে একটা গরম মশলা মাছখানে বই নেওয়া তাহলে আলুটো কমপ্লিট কাতে গরম মশলা এম দাঁড়িয়ে মুচে দেয় কড়াখন মানে আলু লাহারে গেছ আলু লাহারে তো নয় চানা মশলা কেন তো নিতে নয় এমা কেন নয় কাটে কথা মধ্যে নয় কলা তো
তো বাদ চামচ লেখা নিয়ে মাদা চানা মশলা তো নোয়া সালাদ 5 মিনিট ভালো দিয়ে কষা হবে তো নোয়া যখনই কষা আছে নোয়া মশলা এম পর আড়ি ছেড়া সরকাপ কানা আর আড়ি দিন পর যেহেতু জম হয়ে আছে তো এতে আড়ি দিন কোন আমরা নোয়া না সবাগ নিয়ে আমরা না তো এতে টেস্টটা যেমন বেশি কাতে সরকাপ কালকা বুঝে কানা তো নিতে মাথা গেট সহ বেরেল মারি যাহা শুধু তালু দিন গাতে কানা বইন গেট কাওয়া কিরো বইন কিরো দাওয়া শুধু গাতে কানা তো নয় রাতে চিকা নিল তো ইনকি বন্ধ আয় তো বেশি রাতের দহ ভাগে বেশি রহর রহর তো গ্রেভিটা যেমন নিকা হয়ে তো পুরোপুরি হয়ে মুচাদি মাকা কাজ ধনে পাতা ধনে পাতা এম জিনিসটা জম লাগে ভাগে বুঝে তো যাই খুশি আপে উনক আগে যাই যদি ধনে পাতা আড়ি বাকো খুশি আগে তো বাপে খুশি যাই তাহলে বাপে মা আরো তো কিন্তু ধনে পাতা এমনটা সহ বেশ মেশা তো বেশ আরো আড়ি চেহারা বুঝে গিয়া তো পুরোপুরি হয়ে কাজ তো নেলাপুরি মেশিনা নেল তো তেমন রেসিপি চিকাতে বুঝে কি অবশ্যই কমেন্ট বাড়াই হচ্ছে পে আর ভিডিও পড়ে চেয়ে লাইক তো বন্ধ ভাগে গেছিল বাটন তো যাই যাই নিত মানে চ্যানেল বিনা সাবস্ক্রাইব করতে পে নিয়ে তো উদ সাবস্ক্রাইব করতে বিল কো ফিল দো কম পে তো নর পুরোপুরি নিত তো কমপ্লিট কা না তো নো আজ সাং জমতে ভাগে হইও আর তো ওনা সাথে পরিবেশন করে দেখা পে তো মাইন খান নিমতা কম পে তো যে লাগে আপে ইন দ গরম গরম লুচি সালা ইন ইয়ে দাদা ফুলকো লুচি সালা ইন আনো জম হইবা তো ওরা ধন আসান জম হই গিয়া তো নয়া সব বেশ ভাগে বুঝে গিয়া যত না বেশি নয়া সব ভাগে বুঝে গিয়া তো আপে যে মানে পরোটা কষা আপে জম দাঁড়িয়া আলু পরোটা কষা আপে জম দাঁড়িয়া তো নয়া সালা ট্রাই পে অবশ্যই বেশ ভাগে হইতে পে আর না পরিবেশনটা চিকা হয়ে কেনা অবশ্যই কমেন্ট বাড়া হচ্ছে ইন পে না ধরে পাতা আর পিয়া যেতে লিঙ্ক তো চিকা হয়ে কেনা অবশ্যই কমেন্ট বাড়া হচ্ছে পে মা তিনখান তাই আমি নড়গে মুচিতা সানাপকে জুয়া